మనం మాట్లాడుకునే టాపిక్ అంటే ఎన్ఎస్ఓ గురించి మాట్లాడుకుంది. ఎన్ఎస్ఓ అనేది 1915 నుంచి స్థాపించినది ఒక స్కీమ్ అనేది. అది దాని యూసేజ్ నేను మాట్లాడబోతున్నాను. ముఖ్యంగా ఎన్ఎస్ఓ అనేది మన గవర్నమెంట్కి చాలా హెల్ప్ చేస్తుంది, గవర్నమెంట్ కానీ ప్రైవేట్ కానీ. ఎందుకంటే ఈ డేటా కలెక్షన్ అనేది అంత వరల్డ్ వైడ్గా ఉండే ఒక స్కీమ్ అని చెప్పాలి. దానివల్ల యూజ్ బాగా ఉంది ఫార్మర్స్ కానీ, ట్రేడర్స్కి కానీ, మొత్తం పీపుల్కి. ఈ డేటా కలెక్షన్ అనేది చాలా బాగా ఉపయోగపడుతుంది. ఇంకా ఈ డేటా కలెక్షన్ అనేది గవర్నమెంట్కి చాలా యూజ్ అవుతుంది. ఎందుకంటే వాళ్ళు అంతా డేటా కలెక్షన్ చేయలేరు కాబట్టి మన స్టాటిస్టికల్ డిపార్ట్మెంట్ వాళ్ళంతా